ఫ్రెండ్స్, మీకైతే యాప్ ఇంటర్ఫేస్ అయితే ఎలా ఉంటుంది చూడండి. ఈ యాప్ అయితే చాలా బాగుంటుంది, ఎందుకంటే ప్రతి యూట్యూబర్కి యూస్ అయిన ఆడియో అయితే మనకి మెయిన్. ఎందుకంటే ప్రతి యూట్యూబర్ వాళ్ళు రికార్డ్ చేసేటప్పుడు ఈ ఆడియో అయితే ఇవ్వాల్సి ఉంటుంది. దానికి ప్రాపర్ ఆడియో అయితే మనకైతే మైక్ వాడుతున్నాం, బోయా వన్ మైక్ అని, ప్రాపర్ మైక్. ఒకవేళ మీకు కానీ మైక్ లేకపోతే ఈ యాప్ అయితే యూస్ చేయండి. ఈ యాప్లో మనకైతే చాలా అంటే చాలా పర్ఫెక్ట్ ఎడిటింగ్ అయితే వాయిస్ అయితే వస్తుంది. క్లారిటీ అంటే మరి చాలా క్లారిటీ. ఇదైతే ప్లే స్టోర్లో అవైలబుల్గా ఉంటుంది, కానీ నేనైతే మీకు ఇది ఆల్రెడీ 3 ఏపీకి అయితే మీకైతే అందిస్తాను. మీకైతే డిస్క్రిప్షన్లో లింక్ అయితే ఇస్తాను. పాస్వర్డ్ వచ్చేసి మీకు ఆల్రెడీ చూసే ఉంటారు ఇంటర్ఫేస్లో. అయితే మీరు ఏం చేయాలంటే ఈ యాప్ని 3 ఏపీకి కదా అంటే అన్లిమిటెడ్ వాయిస్ ఇవ్వచ్చు. మీరైతే ఇన్స్టాల్ చేసుకోండి. ఇన్స్టాల్ చేసుకున్న తర్వాత మీకు ఒక్కసారి ట్రయల్ చూపిస్తాను చూడండి. Four, five, six, seven, eight, nine. 1, 2, 1, 2, 3, 4. చూసారు కదా ఫ్రెండ్స్, అయితే అది ఒకటేమో నాయిస్లెస్, ఇంకొకటేమో ఒరిజినల్ ఫ్రెండ్స్. అయితే ఇదైతే మీకైతే హెచ్డి క్లారిటీ అయితే ఉంటుంది, అంటే మనకు వాయిస్ అయితే క్లారిటీగా వస్తుంది. ఇక్కడ మనం ఏం చేయొచ్చు అంటే వాయిస్ని అయితే రికార్డ్ చేయొచ్చు. ఒకసారి మీకైతే రికార్డ్ చేసి చూపిస్తాను చూడండి. ఫ్రెండ్స్, మీకు కానీ మన ఛానల్ నచ్చితే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. అలాగే లైక్ చేయడం మాత్రం మర్చిపోకండి ఫ్రెండ్స్. ఇక్కడ మీరు డీ నాయిస్ మీద క్లిక్ చేస్తే డీ నాయిస్ అయితే అవుతుంది, కొంచెం టైం అయితే తీసుకుంటుంది. ఇక్కడ మీరు ఏం చేయాలంటే మీరు మైక్ యూస్ చేసినా యూస్ చేయకపోయినా అదైతే క్లారిటీ అయితే వస్తుంది. స్టూడెంట్స్ ఇప్పుడైతే మీకు అయితే చూపిస్తాను చూడండి. పర్సనల్ అయితే ఇది ఫ్రెండ్స్. మీకు కానీ మన ఛానల్ నచ్చితే నాయిస్లెస్ ఫ్రెండ్స్, మీకు కానీ మన ఛానల్ నచ్చితే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. అలాగే లైక్ చేయడం మాత్రం మర్చిపోకండి ఫ్రెండ్స్. మీకు కానీ మన చూస్తారు కదా ఫ్రెండ్స్, ఎంత వాయిస్ క్లారిటీ అయితే వచ్చిందో. ఇదైతే మీకు ఎక్కడైతే దొరకదు. ప్లే స్టోర్లో యాప్ ఉంది, కానీ అదైతే 3 ఏపీకి అయితే కాదు, అంటే అన్లిమిటెడ్ అయితే కాదు. నా దగ్గర అన్లిమిటెడ్ అయితే ఉంది. మీకైతే కింద అయితే డిస్క్రిప్షన్లో ఇచ్చాను, మీరైతే వెళ్ళి పాస్వర్డ్ ఎంటర్ చేసి డౌన్లోడ్ అయితే చేసుకోండి. చాలా ఈజీ, తక్కువ ఎంబీ, మరి వాయిస్ క్లారిటీ అయితే పర్ఫెక్ట్ ఫ్రెండ్స్. ఒకవేళ మీరు కానీ అన్న ఆడియో ఫైల్స్ని ఇంపోర్ట్ చేసుకోవాలనుకుంటే ఇక్కడ ఇంపోర్ట్ బటన్ మీకు కనిపిస్తే అక్కడ ఇంపోర్ట్ అయితే అవుతుంది. ఇక్కడ మీరు వీడియో అనేది ఇవ్వాలి. నేనైతే వీడియో సెలెక్ట్ చేస్తే అలా వీడియోస్ అయితే వస్తాయి. ఒకవేళ మీరు ఆడియో మీద క్లిక్ చేస్తే మీకు ఆడియో అయితే వస్తుంది చూడండి. ఒకవేళ మీరు అంతా సెట్ చేసిన తర్వాత మీరు ఏం చేయాలంటే సేవ్ ఎస్ అనే బటన్ మీద క్లిక్ చేయాలి. MP3 మీద క్లిక్ చేస్తే మీకైతే క్లారిటీగా అయితే సేవ్ అయిపోతుంది. ఒక యాడ్ అయితే వస్తుంది, దాని మీద ఇంటో క్లిక్ చేయండి. తర్వాత కొంచెంసేపటికి సేవ్ అయితే అయిపోయింది. చూసారు కదా, ఈ యాప్ అయితే ఇక్కడ ఓకే నొక్కితే సరిపోతుంది. ఈ యాప్ అయితే చాలా అంటే చాలా ఈజీ, ప్లే స్టోర్లో అయితే అవైలబుల్ ఉంటుంది. ఇంకా ఈ యాప్ గురించి మీకైతే క్లారిటీగా అర్థమైంది అనుకుంటున్నా. ఈ యాప్ అయితే చాలా అంటే చాలా బాగుంటుంది. ఇంకపోతే ఇదైతే మనకైతే ప్లే స్టోర్లో అయితే ఎలా ఉంటుంది, కానీ ఇక్కడైతే అన్లిమిటెడ్ చూడండి. ఇది సాధారణంగా ఈ యాప్ ఎవరికి తెలియదు, సాధారణంగా యూట్యూబర్స్కి మాత్రమే ఈ యాప్ గురించి తెలుస్తుంది. కానీ దీని గురించి ఎక్కడ 3 ఏపీస్ అయితే అస్సలు లేవు. ఇదైతే 3 ఏపీస్ చాలా రేర్, అందుకనే మీకు దీని గురించి అయితే ప్రత్యేకంగా వీడియో చేయడం అయితే జరిగింది. మీకు వీడియో నచ్చుతుంది అనుకుంటున్నా. మర్చిపోతే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి.